এতিয়া মানে বৰ্তমান এতিয়া মৰিগাঁৱত মানে লগৰটোকে মানে আজি এখন হয় হেল্ল' পাৰ্টনাৰ, এতিয়া মানে মোৰ লগত আছোঁ, মই আছোঁ আৰু সাজু আছে মোৰ লগত। এতিয়া মানে আমি মৰিগাঁৱলৈ বৰ্তমান গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব, কিন্তু কাটি নাচাব, ভিডিঅ'টো পূৰা চাই পূৰা চাব। ভিডিঅ'টো এতিয়া আমি বৰ্তমান গাড়ীগুটি পাইছোঁ। এয়া এতিয়া আমি মেইন ৰাস্তাত উঠিম বাৰু। মেইন ৰাস্তা এয়া পাইছোঁ। ব্লক আমাৰ লগৰ এটা মানে বাইক ল'ব এটা সুন্দৰ লাগিছিলে। বৰ্তমান আহি দুটা পালোঁ আৰু এয়া আমাৰ মোটামুটি আৰু
मुझको देना एक तू ही यार मेरा मुझको क्या दुनिया से लेना एक तू ही यार मेरा मुझको क्या दुनिया से लेना हिस्सा है तू अब तो मेरे दिल के जज्बातों का तू लफ्ज़ है ठहरा हुआ बस मेरी बातों का हिस्सा है तू अब तो मेरे दिल के जज्बातों का तू लफ्ज़ है ठहरा हुआ बस मेरी बातों का आंखें भी कहती है এখন হলো আমার স্কুটি सामने मेरे মাটিগুলো ল'ব মানে স্কুটি এখন एक तू ही यार मेरा मुझको क्या दुनिया से लेना ভালো লাগিছে मेरा मुझको क्या दुनिया से लेना এখন BS6 হয় BX পুৰখন আছে আপোনাৰ ইয়াত নাই নেকি BX পুৰখন আছে মই মানে বিচাৰি পোৱা নাই হেকেটটো এখনেই আছে BX6 হয় মানে মই 8 পিছত মই ঢুকালো হয় কিন্তু বাইকখন মানে চাবত সোমাই আছে না ওলাব লাগিব সেইকাৰণে মই ঢুকাব নোৱাৰো তাৰ এখন এখন ল'ব मेरी पूछ रही है दिल को मेरे चैन नहीं है कितनी लड़ाइयाँ दो अखियाँ तुझको मैं बताऊँ राहें तेरी तकती जाऊँ नींद चुराइयाँ तो मेरी यादें चुराइयाँ वे धड़कन ये कहती है दिल तेरे बिन धड़के ना বাইকখনৰ দাম আছে তো 1,05,000 টকা মানে ইনচুৰেঞ্চ বিলাক কৰি মানে 5,000 টকা হয় दुनिया से लेना কেছমেণ্ট 1,05,000 টকা নাই कहती है दिल এইটো মই দেখিছোঁ আমাৰ গাঁৱতে এখন এনেকুৱা এখন আছে तू বেয়া নালাগে यार এইটো ভালে লাগে मेरा मुझको क्या दुनिया से लेना ভাল লাগে প্ৰথমটো অলপ ভাল লাগে আপোনালোকে লৈ ল'ব পাৰে এনেকুৱা মানে মোৰ লগৰজনে কৈছে এখন যে ল'ব ময়ো মানে এনেকুৱা লোৱা ভাবি আছোঁ আৰু কি হয় বাৰু अंकुश লাহে লাহে पप्पा तुझ में रात মানে में বাইকখনৰ পৰা পাতিব লগা আছে दिन मेरे एक जीवना मैं तो बिन तेरे तुझ में रात में तुझ में दिन मेरे लम्हा एक जीवना मैं तो बिन तेरे है तेरे साथ सफर जाना मुझे है किधर के बीत जाए तुझ में ये उम्र एक पल की भी अब तो दूरी ना मुझको देना एक तू ही यार मेरा मुझको क्या दुनिया से लेना एक तू ही यार मेरा मुझको क्या दुनिया से लेना हिस्सा है तू अब तो मेरे दिल के जज्बातों का तू लफ्ज़ है ठहरा हुआ बस मेरी बातों का हिस्सा है तू अब तो मेरे दिल के जज्बातों का तू लफ्ज़ है ठहरा हुआ बस मेरी बातों का মানে আমাৰ পিঠু এতিয়া বৰ্তমান গাড়ী আনিলে तू এখন ঢিলাকৈ এতিয়া উঠাই লৈছে এতিয়া মানে ঘৰত যাব एक तू ही यार मेरा চাই লওক চাবিটো অন কৰে एक तू ही यार मेरा এখন গাড়ী আপোনাৰ মানে যাবগৈ হ'ব দিয়া এতিয়া মই আপোনালোকক আলবিদা লৈছোঁ কাম চাল হ'ব দিয়ক